సూపర్ స్పీడ్లో పెట్టుకొని వాష్ చేసుకోవచ్చు అనమాట దీంతో అయితే. ప్లస్ అందులో ఇది స్మార్ట్ థింగ్స్ అప్లికేషన్, అంటే వైఫై ద్వారా కూడా యూజ్ చేసుకోవచ్చు. స్మార్ట్ థింగ్స్ అప్లికేషన్ డౌన్లోడ్ చేసుకొని మనం బయట ఎక్కడి నుంచి అయినా కూడా వైఫైతో కూడా యూజ్ చేసుకోవచ్చు ఇది. ప్లస్ ఇన్వర్టర్ సిరీస్ కాబట్టి కాకపోతే దీంతో ఏమంటే మనం సర్ఫ్ కానీ లిక్విడ్ ఏదైనా ఇచ్చామనుకోండి డైరెక్ట్గా, ఇది డైరెక్ట్గా డ్రమ్లోకి వచ్చేస్తుంది. ప్లస్ ఇంకోటి ఏమంటే హోల్ సైజ్ అనేది డిఫరెన్స్ ఉంటుంది. ఇది ఫ్లాట్ హోల్ ఉంటుంది. ఇప్పుడు డైమండ్ కటింగ్లో ఉండడం వల్ల ఏమవుతుందంటే క్లాత్ అనేది ఫ్రీగా అంటే మూవ్ అయిపోతుంది అనమాట, దాని మీద హోల్ మీద లేకుండా ప్రెజర్. దీంతో ఏమంటే ఫ్లాట్ హోల్ వస్తుంది ఒకటి. ప్లస్ ఇంకోటి ఫీచర్స్ కానీ డిఫరెన్స్, ఇది నాన్ ఇన్వర్టర్ సిరీస్ వస్తుంది, దాంతో ఇన్వర్టర్ సిరీస్ వస్తుంది అనమాట. అంటే మిషన్ రన్నింగ్ సౌండ్ కానీ వైబ్రేషన్ ఇట్లా